렉살! 그 상대는... 가로시! 승리가 아니면 죽어벨! 사냥을 시작하지! 잘 만났군 반갑네 여행자야 고맙다 맞추면 가보십니다 실수였군 초랑이다 고맙다 실수였군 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 고맙다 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 소용어 제아를 위해! 잔인 변명 실수였군 놀랍군 죽었다 아주 잘했다 도끼 날아간다 실수였군 죽어라, 마법 네 마법은 소용없어 법관이 많아요 들으셔보세요 갈고리와 칼날의 이름으로 널 박살해 주마 도둑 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 그가 뒤집이 있는 겁니다 이겐 못냐라 이겐 못냐라 이겐 못냐라 이겐 못냐라 내 눈을 믿을 수 없군. 아주 잘했다. 영웅이여, 내 마상 시납에 온 걸 환영해. 연습은 완벽에 온 것이다. 실수였군. 이놈을 추격해 줌. 잘했다. 연습은 완벽에 온 것이다.